현장이다, 아빠. 요즘 이거 찍고 있는 거야? 횃불. 와, 아빠는 옛날에는 현장 이거 했죠? 햇불로 앞을 밝히고 그랬어, 놀 때. 우와, 서원이 횃불? 야, 총구야. 재밌지, 서원아? 근데 불은 항상 조심해야 돼. 할게. 엄청 커요, 엄청. 바로 갈게. 엄청 커요. 서진 어때? 맛있다. 맛있어. 나오세요. 너무 커. 내일도 겨우겨우 들어가. 얘들아 살아간다. 서원아, 맛있어요? 근데 추워. 추워. 보일러 켰어요. 너무 좋아. 더 추워. 이거 콩 지금 말리려고 널어놨어요. 여기 나중에 이렇게 나쁜 거 골라야 돼. 체리 왔네? 체리 안녕. 근데 쟤 오랜만에 본다. 체리 오랜만에 보지? 체리. 아이고, 체리가 여기 시골 집 터줏대감입니다. 근데 쟤가 주인공이야? 아니야, 서원이가 주인공이야. 근데 쟤가 주인공 아니야? 이따 저녁에 서원이가 불장난 하고 싶다고 해서 이렇게 쓰러진 나무를 모아서 저녁에 불장난 하려고 합니다. 저희 밤나무 산에 오면 이렇게 말라서 죽은 밤나무들이 많이 있거든요. 이런 거 모아서 이따 저녁에 불장난 하도록 하겠습니다. 저기서 불장난 하고 싶다고 앉아서 기다리고 있습니다. 이거 메꿔야 돼? 뭐를? 저거 구멍 뚫리는 거. 구멍 뚫린 거 있으면 메꿔야지. 근데 왜 안 메꿔? 서훈아, 딸감은 이 정도면 될까? 이 정도면 될 것 같아? 그래. 알겠어. 저기다. 딸감은 우선 이 정도 모았고요. 예전에 이렇게 불장난 화로가 있었는데 많이 망가져가지고 이쪽에 새로 하나 만들어 보도록 하겠습니다. 근데 이거 서훈아, 여기 바닥을 좀 고르게 할 거야. 왜? 여기다가 화로를 만들 거거든? 왜 하루 왜 만들어? 화로를 왜 만드냐고? 저 화로를 만들 건데 저희 집 짓고 남은 벽돌이 이렇게 있어서 이걸로 화로를 만들어 보려고 합니다. 오, 조심. 알지? 잘했어요. 또. 잘라. 아빠는 저기 좀 더 가져올게. 응. 진짜 안 돼. 이렇게 우선 해야 될 것 같거든? 나도 해볼래. 잠깐만. 줘봐. 동그라미를 이렇게 그리고. 좋아. 좋아? 나 잘 보인다. 잘 보여? 여기 그 자국. 아. 보여. 이동. 동그라미 너무 크다. 작게. 이만큼 될 것 같아. 이만큼 여기 불이 지붙어. 태풍. 태풍? 태풍 같아. 됐어. 이거 태풍은 돈 같잖아. 그래? 응. 그러니까 그래서 이제 쌓을 거야, 이렇게. 아빠. 줘봐. 무거워. 서원이 잘라주세요. 그냥.
아빠가 다. 네, 여기가 이거 짜여 보입니다. 잘라버립니까? 짜였어요. 어허. 좋아요. 더 짜고. 아빠 열심히 쌓고 있어요. 네, 빨리. 보여줘. 좋아. 자, 아주 좋아. 쾅쾅 밟아주세요. 하나, 둘, 하나, 둘. 단단하게. 여기 있다. 됐죠. 아빠 위에도 응. 해야지 않아? 위에도 해야지. 아니, 버터. 조심해. 아우, 오, 조심해. 이렇게 싸면 돼, 이제. 이렇게. 형이 도와주는 거예요? 응. 오케이. 아빠, 그럼 더 빨리 할 수 있잖아. 성훈이가 도와주면 더 빠르지? 아빠, 이거 좀 밟으래. 조심해, 조심해. 단단하게 밟아. 근데 나 이거, 계단 같지, 아빠? 응? 계단. 계단 같아? 아빠, 이거 봐. 벽돌이 생각보다 많이 들어가네. 응. 거기다 주세요. 그렇지. 장갑도 안 끼고 이렇게 해도 돼요? 그냥 손 떠면 되지. 여기 손 떠면 되지. 아빠 빨리. 흔들어줘. 힘들었어? 너무 흔들려. 나 조금 쉬고 해. 힘들면 쉬어. 나 하고 있을게. 진짜 힘들어. 어떻게 서원아? 응. 하루 괜찮아? 응, 서원이 보기 어때? 좋아. 괜찮아? 응. 근데 언제까지 웃자고. 얘가 더 크네? 오케이. 우선은 완성했습니다. 서원아 어때? 서원아 아빠가 만든 거 어때요? 좋아. 나중에 여기다 고기 구워 먹자. 근데 또 어, 짜는데? 너무 높이 싸면 안 돼. 왜? 나중에 여기다 뭐 구워 먹으려면 너무 높으면 응. 열 전달이 안 되거든. 이렇게 만들었습니다. 다시 쌀게요. 아빠 무대에 가리고 있다. 아빠 무대는 버터 있습니다. 아빠 무대에. 스티븐 같아? 좋아. 참. 오, 이렇게 보니까 좋네. 불장난 하면서 화로를 좀 바꿨습니다. 이렇게. 아빠. 서진아, 화로를 이렇게 바꿨어. 하루의 마무리는 불장난입니다. 아니야, 아빠가 할게. 조심해, 불은 항상 조심해야 돼요. 일단 나 심어. 시해. 여기다 음식 올리잖아? 맞아. 그럼 그러면 익힌 이거. 근데 박스를 타가지고 불을 그냥 아예 그냥 들어가 버려. 신발도 더. 옆에 얼마나 많이 나. 배고파요. 성원이 위험하다. 이쁘다, 그지? 자, 이거 예쁘다. 이거 예뻐서 찍고 있어. 근데 걔 들킨 거 아니야? 캠프파이어 하는 거 같아. 니네 나중에 학교 이런 데 가면, 수학여행 가면 응. 아빠 때는 캠프파이어 하고 막 그랬거든? 진짜. 이렇게 모닥불 크게 피워놓고 불 앉아서 막 노래 부르고 수건 돌리기 같은 게임. 촛불 켜고 그랬어. 야, 뜨겁다. 소원 빌고. 야, 뜨겁다. 이거 짜였죠? 서진아, 너무 불 가까이 가면 안 돼. 이 정도에 있는데? 멀리서, 조금 멀리서. 아빠 오늘 거의 보름달이야. 바람을 등지고. 저기 멀리에 다리 하나 있잖아. 보름달. 보름달이야. 실제로 엄청 크게 보이는데 여기 카메라에서 엄청 작게 보이네. 눈이 그래서 눈으로 보는 게 더 중요해. 아빠 이거 야옹이 있네. 고양이 소리. 서원 너무 가까이 가면 안 돼요. 서원 좀 뒤로 가세요. 와, 따뜻하지, 서진아? 자, 불 날 거야. 좀 기다려봐.
나중에 와서 여기다 고구마도 거먹고 응. 삼겹살도 거먹고 라면도 끓여 먹고 해보자. 진짜 현명이다 아빠. 요즘 이거 찍고 있는 거야? 횃불. 와 아빠는 옛날에는 현명 이거 했죠? 횃불로 응. 앞을 밝히고 그랬어, 놀 때. 왜? 그때는 전등 이런 게 없었거든. 왜 점등이었었어? 그때는 발전을 좀 덜해서. 이제 꺼진다. 조금 더 기다려보자.